बीमारी तुम ही हो, बीमारी तुम ही हो मेरा इलाज। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్స్ చూడండి మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్స్ చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్, వీడియో ఎక్సలెంట్ ఉంది. న్యూ సాంగ్ అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ కావచ్చు లేదా ఫొటోస్ కావచ్చు ఏమైనా చూడొచ్చు, డౌన్లోడ్ చేసుకోవచ్చు. సో తప్పకుండా టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు ఏవైనా ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో చాలా ఎక్కువ ఫొటోస్ ఉంటాయి, మొత్తానికి కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఒక 4 ఫొటోస్ ఉంటాయి, వాటికి ఈ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 14 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో లాస్ట్ ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో మొత్తం 4 ఫొటోస్ పేస్ట్ వేసుకోండి. ఇక్కడ 4 ఫొటోస్ పేస్ట్ వేసి దీని లాస్ట్ ఫోటోని కింద యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ బ్లింక్ అని ఉంటుంది, బ్లింక్ యాడ్ చేసుకోండి. బ్లింక్ని మొత్తం పెంచుకోండి. సో ఇంత మొత్తం పెంచేసుకోండి. సో ఈ విధంగా వస్తుంది. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దిగదు, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఫస్ట్ ఫోటో దిగా ఇక్కడ నుంచి కంటిన్యూగా లాస్ట్ వరకు 1 బై 1 మొత్తం ఫొటోస్ని ఒక్కటే ఎఫెక్ట్ వస్తుంది, కంటిన్యూగా యాడ్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. సో మొత్తానికి చిన్న సైజ్ ఫొటోస్ చాలా ఉంటాయి. మొత్తం ఫొటోస్ని ఇదే విధంగా మొత్తానికి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఈ ఫొటోస్ని వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ 18 సెకండ్ ఇక్కడ నుంచి కంటిన్యూ చేసుకుంటే లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ప్రతి ఫోటోకి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం ఉంటుంది ఫ్రెండ్స్. సో చాలా ఎక్కువ ఫొటోస్ ఉంటాయి, మెల్లగా యాడ్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. సో లాస్ట్ 29 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.